우와 밤낮 동안 계속 흥룡이 발로 차니 과일산이 무너졌다. 흥룡 고마워. 나도 배고프니 같이 먹자. 난 5개만 먹을래. 배고팠는데 잘됐다. 다 먹어야지. 나도 좀 줘. 그런데 오늘 다 먹으면 내일 뭘 먹지? 아이 괜찮아. 어제 흥룡 말을 좀 들을 걸 그랬나? 내 말이 맞지? 후회한다고 했잖아. 이대로 있을 수만은 없지. 먹을 것을 좀 구해야겠다. 나도 같이 가.